성민지 양은 정말 타고났어요. 동료 분류 때 너무 순수해서 반전이에요. 이제 이 끼를 타고 나신 것 같아요. 트로트. 정말 잘했어요. 3승 도전할 만합니다. 안녕하세요. 또한 이날 조항족 가수는 성민지 양이 부르는 노래의 눈시오를 적시면서 성민지 양을 극찬했다. 정말 트로트의 끼를 타고났다는 극찬을 악지 않았다. 성민지 양 사슴을 넘어 5승까지 묵란하길 기원합니다. 우리 다음 주에 동료 들어볼 수 있겠네요. 그러니까요. 눈물 좀 닦고 노래해야 되는데 그럼 우리 동료는 포기할까? 할래 할래? 한대 한대 한대. 아 그래요? 성민지 어린이를 소개합니다. 따뜻한 엄마의 등은 나의 마음 바꿈턱 엄마 등에 엎이기만 하면 난 그저 좋아요 아이고 엄마 아빠 생각나요. 조항조씨가 아까 사연 들을 때부터 눈물이 그렁그렁 하셔가지고 슬퍼서 아버님 뵈니까 더 그러네요. 네. 트로커 20세의 트로트 청춘 성민지 양이 아침마당 도전 꿈의 무대에 나와서 아버지와 대화, 도중 폭풍 눈물을 흘렸다. 이날 성민지 양은 김웅임의 사랑님을 간드러지게 불러 사명승을 달성하였다. 울다가 갑자기 울음을 멈추고 어릴 때부터 부른 동료 실력도 한 번 뽐내었다. 울다가 울다가 울으면 큰일인데. 눈물이 너무나서. 어떡하냐 어떡하냐. 휴지 좀 혹시 주변에 있으시면. 네네.